মামু, মামু, ইতা কিতা করো? ছাগলর লগে সেলফি তুলরায় নি? মাইনষে কইবো ছাগলর লগে পাগলে সেলফি তুলছে। তুমি রে বা মামু, আল্লাহ, অউ ছাগলর লগে তুলরায় নি সেলফি? চুপ! তুই যে সেলফিবাজি করস, সেলফি তুলস, চুর, চুট্টা, ডাকাইত, অতার লগে। ইতায় চাইন তোর অবায়দি হারাইয়া হবায়দি বার করতা। আমি একদিন কইছি নি তুই ছবি তুলস নে, অতার লগে সেলফিবাজি করস নে? না। তে তুই আমার ইনো আমি ছাগলর লগে ছবি তুলিয়ার, তুই আমারে হিংসা দিছ নে? এর লাগি ছাগলর লগে সেলফি নি? তে? মাইনষে কইবো ছাগলর লগে পাগলে সেলফি তুলে, আর তুমি আমার মামু। আর মামুরে আমি আটকাইতাম না নি, ছাগলর লগে সেলফি তুলতায়? তোর চুর, চুট্টা, ডাকাইত থাকি ছাগল ইগু বউত বালা, ইগু উপকার করবো। হিতায় উপকার করবা নি, হিতায় চাইবা অবায়দি হারাইয়া হবায়দি বার করতা, তেবো হতার লগে সেলফি তুলিয়া তুই গর্ববোধ করস। হিতার লগে সেলফি তুলিয়া বুঝায় তুই আসমানো উঠি গেছত গিয়া। এটা সেলিব্রিটি মানষর লগে আমি সেলফি তুলমু। ওই তুলবে। তাহলে তুমি ছাগলর লগে তুলতায় না। তুই তোর হগুইন্তর লগে গিয়া ছবি তুল, সেলফি তুলিয়া তুই আসমানো উঠি যাগি। আমি আমার অতার লগে ছবি তুলি, যা, যা হর। আচ্ছা রে বা মামু, হুনো। যা, যা, হর। আচ্ছা রে বা মামু, হুনো। তোমারটাও সঠিক। যে ভুক লাগছে সকাল থাকি কিচ্ছু খাইছি না। আমার খুব খিদা লাগছে মামু, চলো কিছু খাই। পেটো ভুক লাগছে নি? ওই, পেটো খুব ভুক লাগছে। তুমি ও দেবো, ও হাত দিয়ে দেবো। বুঝছি, 5 মিনিটর জাগাত 15 মিনিট লাগাত গিয়া ইয়ত টয়লেটো। আর তিনবারর জাগাত যাস পাঁচবার। গিয়া হিনো গিয়া পুঞ্জি পাতা খালি করি আইস, পেটো ভুক তো বারবার লাগবো। বাথরুমো গেলে সমস্যাটা কিতা? খাইতে? খাইতাম, আমার পেটো ভুক। আয়, আমার লগে আয়। ইনো কানো লই আইছো? মামুর মুখ থাকি খারাপ কিছু বার অইছে? না। 20 টেকা দে, ভিআইপি খানি খাইবে। 20 টেকা খানি দিতাম? ভিআইপি খানি খাইবে দে, বাদে দেখবে। 20 টেকা দিলাই, খানি তো 200-250 টেকার খাইলিমু। কিতা বার অইবো? না, না, 20 টেকা আছে। মাজন সাব, 20 টেকার বালা 1 টেকার বিস্কুট আছে। ওখানে। ব্যাগ দে তোমরা। বাবা, ব্যাগ লাগতো নায়, আমরার লগে ইটা ব্যাগ থাকে, ইটা আমরার লগে ইটা, আমরার লাগান, ওই, আমরার লাইনো যেতা, তারার লগে ইটা সস্তা থাকে। ও নানি, ওগু রাখো, তুমি কিচ্ছু মাতবায় না, হুনো। আমি যেলা কইমু তুমি ওলা, তুমি ওলা আটিবায়, দেখো তুমি। যে সেন্ট রে বাবা, তুমি আটিবায়, আর সেই রকম চলো। আলামিন মামু, ও আলামিন মামু, মামুর মুখ থাকি খারাপ কিছু বার অয়নি? না। আলামিন মামু। মামুর মুখ থাকি খারাপ কিছু বার অয়নি? না, না, না। সালাম আলাইকুম। আলামিন মামু কই? আপনারা কে বা? আপনারে চিনলাম না। আমরা আলামিন মামুর ভাইগনা, আপনে তান কিতা? আমি তো তান ভাই, তো তুমি যেন আলামিন মামুর কোন বন্ধুর ভাইগনা বা? চিনলাম না ভাই। ও, আমরা তান খুব সম্পর্ক আছে, আপনে তান ছোট ভাই মনে হয়। ছোট মামু, ছোট মামু। জি। আচ্ছা, তো মামু আপনে, আসসালামু আলাইকুম মামু। ভালা আছেন? ভালা আছি। তে, কিতার লাগি আইছইন? দরকার নি কিচ্ছু? দরকার মামু। আচ্ছা। দেউক্কা, ঘরো দেউক্কা, এই বউক্কা আইয়া। ঘরো দেউক্কা। মামু, আউক্কা। আইও রে বউ, ঘরো দিয়া আইও। ঘরো দি বউ আইয়া। ও, আপনারা বউক্কা, আমি আই। আচ্ছা। যে বড় বাড়িত আইছো মামু, বেটা খুব বড় লোক। 20 টেকার বিস্কুট লইয়া আইছো আমারে খাওয়াইতায় করি, পেট ভরিয়া কইছো খাওয়াইবায়, যদি ধরা খাই। আমি ইনো আওয়ার আগে বেটা বেকুব, ইনো বেটার নাম ঠিকানা কথা লইয়া আইছি। এখন বেটা আছে ডিউটি, বেটা আইতে আইতে এখন কয়টা বাজে? কয়টা? বেটা আইতে আইতে আমরা খাইলিমু। মামুর মুখ থাকি খারাপ কিছু বার অইছে না? তে আর খালি মাতছ নি? ও যে আমার খাবার দরকার রে বা, আমি একটা বুঝি না। কিন্তু আমার মাত্র 20 টেকার বিস্কুট লইয়া বেটা 200 টেকা খাই খাইতাম। বড় লোক মানুষ, বিস্কুট তো দিব ফ্রিজো হারাই, আস্তে আস্তে বার করে খাইবো। ফ্রিজো বিস্কুট? ও, মাতিস না। তুমি রে বাবা, মামুর মুখ থাকি খারাপ কিছু বার অয়নি। না, না। মামু। আচ্ছা, আচ্ছা, আচ্ছা। হ্যালো, কে আইছে কইলে? ও মানুষ দুইজন বাড়িত আইছইন, আমি তারারে চিনি না, ইয়ে মামু মামু কইতরা, কইরা আলামিন মামু কানো, বাড়িত নি? আমি তো চিনলাম না তারারে। মামু ডাকের নি তা? এগু তো আমিও তো চিনরাম না। নাম কইছে না নি? ও, এক কাজ কর রে বা, ইতা কত জাগাত তো মামু টামু ডাকে আমারে, নানান জাগা থাকি, মানুষর লগে তো চলি না নি, বিভিন্ন জাগার মানুষও মামু টামু ডাকে। কুনু সুরত খাওয়াই উয়াই বিদায় করি দে, ইতা রাখিস না আমার। হ্যাঁ? আছে নি, খানি উনি আছে তো? হয় খাওয়াইয়া বিদায় করি দে, খাওয়াইয়া বিদায় করি। খাওয়াইয়া দিতাম। আচ্ছা, তে ঠিক আছে, তারারে খাওয়াইয়া দিমু। আচ্ছা। হয়। আচ্ছা, তে ঠিক আছে। হ্যাঁ। তে আমি তারারে গিয়া একটু নাস্তা উস্তার ব্যবস্থা করি দেই। খানির ব্যবস্থা করি দেই তারারে। আচ্ছা, তে রাখি দেই। হ্যাঁ। বাবা, খানির টাইমে আইছো রে বাবা, চাই। ও, মামু, আল্লাহ। আল্লাহ, মামু তো কথা, আমি ভুলি যাই রে বাবা, আমি মামু কইছো। মামু, আমরা গুরু মামু রে বা, মামু, ওগুলো খা, বড় লোক মানুষ। এটা আম লাগে না রে বাবা। মামু, রাখি তো, ফ্রিজে রাখি দিবা। আচ্ছা, আচ্ছা, মামু, আচ্ছা। ও, আমি আনি। আচ্ছা, মামু। কিচ্ছু বাড়িত নাই রে ভাই, আনটাইমে আইছো। ও যেটা আছে, ওটা ও তো অইবো। ওটা একটা খাইলাম। ও তো অইবো। আম তো ভাই, তে আপনে খাইতা না নি, মামু? আমি তো না। এ, মামু, তুমি আইছো। খাপ করে বাবা, হ্যাঁ? আপনে খাইলে কম, মামু, আমরা লগে। আমি খাইছি আগে একটা, আপনারা আচ্ছা, আচ্ছা, মামু। আপনারা তুইয়া খাইতাম দিলা আসলে। আচ্ছা, আচ্ছা, মেহমান আইছে, আপনারা যত পানি দাও, পানি দাও, পানি দাও। আত ধইতো রে বা, খাইয়া গিয়া বাড়িত গিয়া আত ধইমু, কইলাম, মামুর মুখ থাকি খারাপ কিছু বার অয়নি। না। আনা মাতি খা, বাড়িত গিয়া আত ধইমু। তুমি অনেক লাগে আনা দিয়া খাইতাম, তুমি একটা মাত মতো রে বাবা, বুঝছো? এরে মামু, ই বেটা অত বড় লোক রে ভাই, আইতেও দেখছি কত জাতর খানি রে খায়। খানোর কিগু আলামিন, আমি চিনিও না রে, মোর কত নাম লইয়া গেছে। খোয়া দরকার নেই, তারা তো দিন দিলে। ও। ইয়া আল্লাহ, ই মামু, এরে, বড় আল্লাহ, এই হলো অন্য দোষ। আর আমার আরো চুরা দেও, দে, আমার আরো বেশি। না। বড় আল্লাহ। টয়লেট তো খালি বারবার যায়, খালি বারবার যায়। পালাইয়া যাইবো তো বলতে হবে। বিকালে আবার তোরা খাওয়াইবো খান্তি বেটা। খাওয়াত গেছি না, খাইতে তো। খা। খানি খাইছি রে বাবা, তুমি রে বাবা, মামু, এটা খানি খাওয়াইলে। এই, চুপে খা, চুপে খা। ইয়াল্লা, মোর আর ভাই গো। চুপে খা, বুদ্ধি, কিগু আয় তোরা খাইবো, কিগু খানোর, কিগু আয়। আচ্ছা, কইছো, আচ্ছা। বাঘ, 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 বাঘ। আগে। মামু, ও মামু। কিতা বা, খাইলিছো নি রে বউ? ও মামু, বহুত মজার খানি রে বা মামু। তুমি তো খারাপ কিছু খাবাও না কোনোদিন। তে যাই কি মামু, একটা ইয়ে আছে না, দরকার আছে। আমরা লোক যে বন্দি ছিল। ও, দরকার, দরকার, দরকার দরকার। মামু। হ্যাঁ। বড় বাবা, ভাই একটা, ভাই নাই, এগুলা কিলা যাইতে হবে? না, বড় মামুর লগে আমরা বড় মামু, দেখা করবো। বড় মামু আইলে তো আমরা ছাড়তাও নাই। ছাড়তাও না, থাকা লাগবে মামু। আমরা ওই কষ্ট দিলাম। যাই, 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 যাই। ও যাইবো আমরা বাদি বাগানিতে। আচ্ছা, তে, আইবা আরো দিনে। ও, যাই আর ও সময় আইলে আর কিছু খাওয়াইতাম পারলাম না। যদি ধরা খাইতাম। একটা কথা কই। কিতা? বেটায় যে আইজ আমরারে খাবাইছে। খানি কিতা কুনু খারাপ কিছু দিছে? না। খানির মাঝে কুনু ভেজাল আছে? না। আমরা খাইয়া মজা পাইছি? না। শান্তি পাইছি? না। কিতার লাগি? বাটপারি করি খাইয়ার, বাটপারিত আরাম নাই। ঠিক কইছো মামু। মামুর মুখ থাকি খারাপ কিছু বার অয়? না। তে তুই তোর পথে যা, আমি আমার পথে যাই। আর বাটপারিত নাই, আর বাটপারিত নাই।